언제는 어떻게 온 겁니까? 이게 뭡니까? 이게 무슨 플랜? 예? 잘 모르시겠다고요? 가져가서 푸시죠. 자, 보시면 치하고 반뜨덕이 났잖아요, 지금. 그러면은 파라타 플레인이네요? 그렇죠? 캠퍼 플레인도 파라타 플레인도 무슨 뭐 FH 플레인도 그렇다는 거예요. 그렇다는 거. 이론적으로. 스카르 이론적으로 그렇다는 거예요. 그거를 규정 짓고 학문을 발전시키는 거예요. 자, 그런데 여기 그림에서는 어쨌거나 교합평면은 빤듯하게 해가지고 여기가 지금 뭡니까? 콘다일이잖아요. 콘다일 이렇게 콘다일. 여기도 콘다일. 여기 그림을 보시면은 교합평면 상단에 콘다일이 있잖아요. 이렇게 상단에. 여기도 그렇잖아요. 여기 근데 요 그림을 한번 봐보세요. 요 그림, 우측 그림. 이 우측 그림은 좌측 그림하고 다르잖아요. 지금. 교합 평면이 어디 있나요? 교합 평면이 어디 있어요? 이렇게 빤뜨덕에 나와 있는 것이 아니라 기울어져 있잖아요. 이렇게. 이렇게. 그죠? 왜 그럴까요? 왜? 해부학의 이론대로 그대로 하게 되게 되면 이 마운팅법을 써야 되는데 왜 이 마운팅법을 썼을까요? 그러면 거꾸로 이야기를 하게 되면 요 이야기네요. 요 이야기가 되네요. 이게 콘다일이라면 요 이야기가 되어버리잖아요. 지금. 요 이야기대로 하게 되게 되면 요 이야기가 될 거고. 그죠? 그죠? 교합 평면은 이 이론대로 이야기를 하게 되면 우측 그림대로 이야기를 하게 되면 교합 평면의 연장선에 콘다일이 있다라고 이야기를 하는 거잖아요. 지금. 이쪽은 교합 평면의 연장선에 있는 것이 아니라 콘다일이 위에 있다라고 이야기를 하는 거잖아요. 근데 지금 세미나 오시는 분들이 전부 다 이 이야기를 하고 있는 거잖아요. 지금. 이렇게 해라 하고 가르치는 거잖아요. 왜요? 이 논리대로 따지게 되면 교합평면의 연장선에 콘다일이 있다라고 형식으로 하게 되게 되면 요 이야기가 되잖아요.
교합평면의 연장선에 컨다일이 있다. 말이 이상하잖아요, 말이. 이 말과 이 말이 지금 말이 이상하잖아요. 그리고 마운트법이 요 말과 요 말이 이상하잖아요. 천천히 생각을 해보시면 교합평면의 연장선에, 즉 이 스컬로 이야기하면 교합평면의 연장선에 무엇이 존재하게 되냐? 무엇이 존재하나요? 경추라는 것이 하나가 걸려드는 겁니다. 이 그림을 보면서 나 이해가 안 가는데, 이해가 안 가는데, 교합평면의 연장선, 요거 그림을 카피를 해가지고 그대로 이런 형식으로 돌려볼게요. 이해되시나요? 어렵나요? 예? 어려울 수도 있고 쉬울 수도 있고, 두 개를 이렇게 이런 형식으로 했어요. 이렇게. 그리고 이거를 동그라미를 해서 이거를 좀 표식을 해야 되니까요. 이런 형식으로 했어요. 이렇게. 여기 회전축이라는 겁니다. 회전축이라는 건 무슨 말이냐면, 교합기에서는 컨다일이라고 쓰는 것이 아니라요, 요 부위, 빙그르르 도는 이 고리 부위, 요 고리 부위를 회전축이라고 부르는 거예요. 회전축, 빙그르르 돈다. 예? 다음에는 회전축이라고 불리는 거예요. 컨다일하고 하는 게 아니라, 교합기는 살아있는 것이 아니라 기계이기 때문에 회전축이라고 부르는 거예요. 에? 회전축. 그러면은 뭐 간단하게 뭐 이야기를 하면, 또 그 다음에 여기에 이렇게 있다고 치죠. 했어요. 이렇게. 뭐 간단하게 보여드리면 이렇게 했어요. 이거와 여기서는 이렇게 돌렸잖아요. 이렇게. 예. 보시면 이 그림이 그렇잖아요. 네. 그죠? 그러면 여기서 생각을 한번 해보셔야 될 거예요. 생각을. Nice shooting, Tex.